สวัสดีจ้า สิสั่งการดีเจโจแหน่จักหน่อย พาหลานไปเฮ็ด เอาเงินตาคุดไปเข้ากรอบแหน่ ให้เขาล้างให้ ให้เขาขัด ให้เขาขัดเลย ให้เขาล้างให้แล้วก็ใส่กรอบ พาอันไปแหน่ ไป ฮะ พูดแล้วไม่ไป เอา สรุปแล้วนี่บ่ไปให้หลานบ่ มึงบ่พาหลานไปเฮ็ดมันบ่นี่ เออ ดี ไปทำให้ก็ได้เดียว ไปเฮ็ดอยู่หลังวัดโพธิ์น่ะ เยอะเลย เขาอยากไปเบิ่งว่าเฮ็ดหม่องใด ถนนเส้นนั้นคือถนน ถ้าเขาไป รับอัดพระอย่างเดียว ไม่ แต่เขามีอันล้างให้บ่ เขาล้างให้บ่ เออ เขาจะขัดให้ พระยังบ่กล้าใกล้ๆ เฮ้ย เหรียญนี่มันเหรียญบ่มีอีกแล้วได๋ มันต้องไปเฝ้าเอา อัดพระ พระไปใกล้ไม่ได้ โอ้ย ตรงนั้นน่ะมันอัดแค่พลาสติก มีทั้งสแตนเลสทั้งอะไร เหรอ อัดได้ แล้วแต่เขาเลือก แล้วแต่เขาเลือก อัดกรอบเพิ่นก็ต้องไปหาเสียดสัก ก็สิอัดกรอบเงินนั่นล่ะ มึงสิไปเฮ็ดหยังกะโลกกะโสจังซั่น คือบ่พาน้อง พาหลานไปเฮ็ดร้านหมู่มึงแหม เอาไปเฮ็ดให้มันเลยน่ะ เออ หรือมันอยากไปเฮ็ด ให้มันไปเลือกเอง มึงพามันไป โอ้ ร้านอัด ไปหาเสียสักเลย เลี่ยมพระ เออ เลี่ยมพระ ใช่ เลี่ยมพระกับเงินกับ เออ เงิน ไปร้านเสียสักเลย เพราะว่าเราสิขัดให้ก่อนเลย เราไปใส่กรอบ ใช่ แล้วของแท้ต้องหาเอานะ เพราะว่าเงินตาคุดบ่มีแล้วนะ เงินเหรียญตาคุดพี่น้อง วีบีจะได้พกตัว ป้องกันได้ทุกอย่างนะจ๊ะ เหรียญอันนี้น่ะ เฮ็ดจังได๋หน่อย เอาดินมาใส่นี่ แล้วก็สิเคลียร์หม่องนี้ให้มันท่อกันบ่ ถูก ทางพุ่นแปลนแล้ว อันนั้นก็บ้านเช่าของอาอ้อย แล้วเฮ็ดให้เขาเช่านะคะ อันนั้นก็แม่น เช่ายกหลัง ตั้งแต่เติมน้ำมันหมูหมูหมูไปจ้างทีมงานอยู่ ทีมงานหยังเกาะ ทีมงาน เวลาข่อยถ่ายมันถ่ายข่อยดี ข่อยว่ามันต้องมีทีมงานถ่ายอยู่ เป็นเงินจำนวนข่อยยังบ่มี เขาบ่มีการจ้างกันดอก มึงถ่ายกู กูถ่ายมึง กว้าง ใส่เพลงคลอบรรยากาศ บรรยากาศ เอ้ย มันเหลือตรงนี้ออกรู้เนี่ย ฟ้าวๆ ซ้ำเขาขยัน โอ้ย แต่มื้อวานเนี่ย อย่างนี้บ่ มันกำลังขยันแล้ว มันกินยาพิษขนาดมื้อนี้ บ่เฮ็ดก็บ่ได้ จากปลาโคกๆ ไปหน่อยว่า คือบ่เฮ็ดแน่ มื้อวานนี่นั่งกินข้าว มื้อนี้แกะแว่นแรงปัง เออ ข้างในมึงต้องเคลียร์ออกมาด้วยนะ เอาโซกัน อันซุ่มเฮ็ดคลิปก็ได้ โอ้ย ขอยูทูบก่อน เออ ขอไปปึ๊บ มีแต่ข่อยเฮ็ดล่ะตอนนั้น เอิ้นเขา เขาก็บ่เฮ็ด มึงยกเอาเองโลดหน่อย เขาบ่สนใจ เขาบ่สนใจมึงดอก ขยะอยู่ทางน่ะ ข่อยก็ บ่ได้ตัดต่อ ต้นหูเสือ โอ้ย เพื่อนเอื้อยตายหมดแล้ว เพิ่นน่ะต้นหูเสือกินกะลาบพี่น้อง อยู่ข้างถังขยะ ทางนี้แปลนแล้วค่ะ ฝั่งนี้ก็บ้านเช่านะคะ บ้านเช่าของอาอ้อยเฮ็ดไว้ ซอยบ่ลึกนะ แนวลงไปก็เป็นซอยตันแล้วจ้ะ ซอยหน่อยๆ อยู่กันบ่หลาย แต่ส่วนมากจะเป็นบ้านเช่า อันนี้ก็บ้านเช่าของเพิ่น โอ้ย เพิ่นน่ะเนาะ บัดมาบ่อยู่บ้านเดียวกันบ่ได้เนี่ย ศูนย์เนาะ คันแขวเด้ว่าติ บ่ยังได้หมดกัดแล้ว เออ มาลากอันนั้นออกมา เดี๋ยวก็ยิงออกเลย เนี่ยมึงยังตาย มึงต้อง นี่มึงตัดตก โอ้ มดกูก็ได้ใส่เกิบ โอ้ย มดกัดพี่น้อง ไปหารองเท้าก่อน ออกไปแบบบ่ได้ใส่รองเท้าบ่ไหวว่ะ เอ้า ใส่เกิบผิด ว่ามันของเจ้าของสีเขียวกัน เฮ็ดลาบเทาเนาะ กินกับลาบเทา เนี่ย กินกับลาบหมูเด้อนี่ หอมห่วยๆ ตัดทิ้งให้มันโป่งใหม่โลด อ้อยมันแก่ ตัดตกแต่งโลดน่ะ ให้มันงามๆ หดน้ำมันก็แตกขึ้นแล้วใบหูเสือนั่น เดี๋ยวไปเสียบใส่อัน ใส่กระถาง ลากๆ มัน โอ้ย ตัวนั้นมันขึ้นใบบักใหญ่ หอมอันน่ะ มึงจะไปเดี๋ยวนี้เลยเหรอ นี่เดี๋ยวไปกับอากิจเนี่ย เดี๋ยว โอ้ย มันเศร้าอยู่ดิ เขายังบ่น่ะ เขายังบ่เปิด เดี๋ยวเราไว้พาไปก็ได้ เรากลับมาจากวัดก่อน เฮ้ย ไปเลี่ยมไอ้ เอาไว้ เงินนี่ รู้จักเขาอยู่ เลี่ยมเงินบ่ ไปเลี่ยมเงินเลย ไปวัดอันพ่อตู้ศักดิ์ที่เราเฮ็ดเกี่ยวกับอัน นั่นล่ะ ท่านหมู่มึงนั่น เออ เออ โอ้ย ไม่เอา ถ้ากรอบเงินนี่มันก็สิแพงอยู่ ไม่เป็นไร ถามเขาก่อน เงินเขา แต่ว่ามันงาม เงินเขา เงินก็ไม่แพงสักเท่าไหร่หรอก เออ ไปดูกรอบก่อน ไม่ถึงพันหรอกกูว่านะ เออ เออ บ่ถึง บ่ถึงหรอก บ่ถึงพันหรอก 700-800 เลย เดี๋ยวอ้อยพาไป เพราะว่าเอาอ้อยฮู้จักร้านเขาอยู่ เรียกอะ มันแพง มึงจะอัดกรอบพลาสติกบ่ ไม่ก็อัดกรอบอันสแตนเลสก็ได้ โอ้ย เอาแบบนี้งามไม่ตายดิ เออ แบบเนี้ย มันจะเป็นแบบแน่น งาม กันน้ำ กันสะเทือน กันฮอดลูกปืนได้ มึงเอาแบบอังกฤษไหม ไม่แพง เอาแบบอังกฤษไหม มันจะเป็น กันฮอดผู้หญิงได้ กันผู้ชายบ่ได้ โอ้ย เงินตังกูจังไหน ขี้บ่ออกกะตังกู ตั้งแต่กูมานี่ 4-5 หมื่น เพิ่งผู้เดียวนี่ ครึ่งแสนแล้ว เดี๋ยวอ้อยจะพาไปก็ได้ อ้อยรู้จักอยู่ เพราะว่า ไม่มีก็อัดกรอบนี่นี่ อัดกรอบพลาสติกนี่ไป 300-400 200-300 นี่ เอา อันนี้คือว่ามี ลักษณะสิเฮ็ดให้ล่ะพี่น้อง แบตมันสิหมดเนี่ย ไปเสียบแบตชาร์จยิงของกูก่อน โอ้ อยู่ใส่ดูดิ โอ้ย มันหยังสู่ซุมยูทูบ บ่ได้เสียบ ครับ บ่เป็นอะไร เฮ็ดการเฮ็ดงานเลย อย่าลืมยูทูบนี่แหละ เดินไปได้อีก โอ้ ข่อยพาเฮ็ดถ่ายคลิป เขาย่างหน้าย่างหลังเขาก็แล้วละหน่อยเวียกเขานะ พุ้นย่างอีกสองกระถางทางพุ้น เฮ็ดผู้เดียวมั้งเนี่ย ทางนั้นก็แม่นของเฮาอีกเด้นั่น ยกบ่ไหว เขายกบ่ไหวกระถางบักข้าวว่าง ตัดตบแต่งออกโลดหน่ะหน่อยวะนี่ ซุมนี่ ใบว่างามนี่ ให้มันปงใหม่โลดเป็นหยัง เอาขึ้นมาขายเลย หรือว่า 52 น่ะ เดาเอา ฝันว่าอันเขาย่างมาจากห้องอันผู้ป่วย มีผู้หญิงหรือผู้ชายหรือผู้เฒ่า ย่างมาจากห้องผู้ป่วยมาบอกให้กูท่องเลข ให้กูท่อง ท่องจนกูมีความรู้สึกว่าได้เว้าหลุดปากพุ้นล่ะ 52 นะ เอามีดมาตัดหั่นหั่นหั่นออกนะอ้อย จะได้งาม หั่นให้มันงามๆ ให้มันเกิดใหม่ นี่คือตัวนั้นหน้าบ้านนี่แม่นหมดเลยกระถางต้นไม้ ห้องปอนได้นี่ ปล่อยให้เป็นมุ้งลวด เออ อันเป็นอัน เขาเอิ้นหยังเนาะ ผ้าด่าง เฮ้ย ตะข่าย เออ เออ สีเขียวน่ะ ตะข่าย กันยุง กันแมง แสงสีขาวเครื่องหนึ่ง เครื่องหนึ่งบังไว้ ถ้าอันนั้นก็เอาผ้าม่านลง แต่บ่ได้เอาลงดอก ช่วงนี้มันฮ้อน แล้ววางฟาสนาแข่งเจ้าของดังป๊อกซะแล้ว นี่ซุมมื้อนี้เอาไปเสียบก็ขึ้นเด้นี่ เออ เดี๋ยวมันก็แตกขึ้น โอ้ ต้นนั้นปลูกไว้จนอันนั้นเด้ จนหอมแม่ต้นวาสนานี่ อู้ย หอม เออ อยากตั้งเคยบ่งเก่าแล้ว นี่ ลีอันนี้ อีกที กล้องมึงใส่ปะ ใส่ให้ ใส่คลิป ไปแล้ว อีนั่นไปแล้ว ไปนั่นแล้ว มันสิไปเสี่ยงดวงแล้ว จริงเลยค่ะ แต่ว่าจริงเลย ไปนับเลขซอยกันแล้ว เลขออก 30 แน่นอนเลยเนี่ย ฮะ สวัสดีจ้า อ่ะ ไป ไป มาจริงตอนแรกแบบพา 7 ชั่วโมง แฟนคลับนี่เนี่ย แฟนคลับ เพิ่นมาเพิ่นเข็นรถไปบอกอันอาป้าไม้แล้วเพิ่นมา เออ ฮู้จักถ่ายแน่ แม่น้อยพักกล้องละจ้า อัน สิบอกว่า อัน ซื้อกิจอีกแล้ว ให้ดีเจโจ้ ให้ดีเจโจ้หากินก่อนจ้า